चैतन्य म्यूटियर माइक्रोफोन में हेलो फियर ऑन योर वीडियोस ऑन द वीडियोस ऑल ऑन द वीडियो ऑल లేదంటే రిమూవ్ చేసేస్తాను క్లాస్ నుంచి అవసరం లేదు క్లాస్ ఇంకా ఐ లవ్ యు ఆన్ ద వీడియో ఆన్ చేసుకోండి అదే పనిగా చెప్పండి నేను ఓకే సో వేర్ ద లాస్ట్ టాపిక్ దట్ ఈస్ ద సబ్ టాపిక్ ఇస్ దేర్ ఇన్ ద టాపిక్ దట్ ఈస్ ద విటమిన్స్ ఇన్ ద లాస్ట్ క్లాస్ వి డిస్కస్ ద వాట్ ఈస్ దట్ regarding to malnutrition we discussed. Now we are going to discuss about the what can say vitamins. So in the last class just we started the vitamins. Let me see what are the different types of vitamins are there. This is the last topic in this last subtopic in this ma so these are all we completed so we'll be here so this is the last topic so if you'll see here so different directly I want to show you that is to make you understand the what the fruits we have to eat what the sources food sources we have to eat to get that particular vitamin if you can see here there will be generally the vitamins will be classified into two types the named vitamins was named by the scientist who can be called as Pankam, remember his name. All of you mute your microphones, amma. On the video, Vijay Lakshmi, Chaitanya, what is that? Microphone, amma. On the bed, video, amma. Off, just kunaru. Video on, jayende. Susmita, Anjali, whoever want to listen my class, you have to be on the video. Some Oracle children, on the Mama. Video all. Krishna Teja, on the video. लक्ष्मी एनवी लक्ष्मी प्रसन्ना whoever wants to off the video they can move from the class remove from the class amma evaraithe vinga on chesukodante vallu ellipochu class nunchi lende ne remove chesestanu malli gaan chusanante okay see here so there will be two types of vitamins are there water soluble vitamins and what you can say lipid soluble vitamins or fat soluble vitamins water soluble vitamins what is meant by water soluble vitamins the vitamins which will be dissolved in the water water lo karige vitamins ni water soluble vitamins anantaru alage fat soluble vitamins ante fats lo karige vitamins ni fat soluble vitamins anantaru so ikkada water soluble vitamins e vastayi ante manaki b अंटे बी बी वन बी टू बी थ्री बी सिक्स बी सेवन ओके बी ट्वेल्व इला डिफरेंट टाइप्स उंटाई सो इवन्नीटिनी कलिपी वी आर कॉलिंग देम एज ए बी कॉम्प्लेक्स वाइटमिन्स ओके एंड सी वाइटमिन बी कॉम्प्लेक्स वाइटमिन एंड सी वाइटमिन टुगेदर वी कैन कॉल देम एज ए वाटर सॉल्युबल वाइटमिन एंड फैट सॉल्युबल वाइटमिन्स मीन्स A remaining all are we can call them as a fat soluble vitamins A D E and K. Here they had given one more vitamin that is F. I don't know what is that. So actually we'll be having the A D E K. Okay, A vitamin, D vitamin, E vitamin, and K vitamin. Okay, these are 1, 2, 3, 4. These four vitamins we can call them as a fat soluble vitamin. Remember, ma. They last for 2 marks questions. What are water soluble vitamins? Give examples. And what are fat soluble vitamins? Give examples like that. They'll ask you for 1 mark or 1/2 mark question. So for the sake, I'm saying. So
So let me enter into each vitamin one by one. So first one is A vitamin. Okay, here only they had given sources of A vitamin, and you had to remember here in your textbook they had given the chemical names of that vitamin also. Chemical names kuda ichadu. Okay, so the chemical name for vitamin A is retinol. Okay, the chemical name for vitamin A is retinol. Remember ma. Okay, I'm not getting here. Retinol, the chemical name for vitamin A is retinol. Okay, and what are the sources? Here, no need to remember all these, the source, at least unique sources. I'll say what are those unique sources here, that is what which are not common. Annitiki common ga untai konni. అన్ని గుర్తు పెట్టుకోవాల్సిన అవసరం లేదు, కొన్ని గుర్తు పెట్టుకోండి. వన్ ఆర్ టూ ఈజ్ ఎనఫ్ వెనెవర్ దే లాస్ట్ ఫర్ ఎస్సే. ఎస్సే కడిగినప్పుడు వన్ ఆర్ టూ గుర్తు పెట్టుకోండి. బెస్ట్ ఎగ్జాంపుల్ ఇస్ గ్రీన్ లీఫీ వెజిటేబుల్స్. గ్రీన్ లీఫీ వెజిటేబుల్స్ అండ్ సిట్రస్ ఫ్రూట్స్ స్ప్రౌట్స్ లైక్ దట్ యూ కెన్ రిమెంబర్. ఇక్కడ కొన్ని మన క్యారెట్ గుర్తుంది, క్యారెట్, ఎగ్, మిల్క్, ఫ్రూట్స్, యాపిల్, ఇలాంటి ఒక టూ టు త్రీ గుర్తు పెట్టుకోండి సోర్సెస్ ఎనఫ్. అండ్ డెఫిషియన్సీ డిసీజెస్, వాట్ ఆర్ దోస్ డెఫిషియన్సీ డిసీజెస్? అంటే అది తినకపోవడం వల్ల వచ్చే డిసీజ్. ఓకేనా, అది వాట్ ఎవర్ ద వైటమిన్ విచ్ విల్ నాట్ బి సఫిషియంట్ టు అవర్ బాడీ, దెన్ వీ కెన్ గెట్ ద డిసీజెస్. వీ కెన్ కాల్ దెమ్ యాజ్ ద డెఫిషియన్సీ డిసీజెస్. సో డ్యూ టు ల్యాక్ ఆఫ్ వైటమిన్ ఏ వాట్ ఆర్ ద డిసీజెస్ వీ కెన్ గెట్? ఐ డిసీజెస్ అండ్ స్కిన్ డిసీజెస్. అంటే కంటికి సంబంధించిన డిసీజెస్ ఉన్నాయి, అవి రావచ్చు, లేదంటే స్కిన్ కి సంబంధించిన డిసీజెస్ రావచ్చు. సో ఎస్పెషల్లీ మనకు బాగా తెలిసినది ఏంటిదంటే, ఇఫ్ విల్ హ్యావింగ్ ద లెస్ అమౌంట్ ఆఫ్ వైటమిన్ ఏ, సో మోస్ట్ ప్రాబబ్లీ విల్ సఫర్ విత్ ద నైట్ బ్లైండ్నెస్, రే చీకటి, రే చీటకిరి, జిరాఫ్ థాల్మియా. దిస్ ఈస్ ఆల్సో రిలేటెడ్ టు ద ఐ డిసీజ్ ఓన్లీ. జిరాఫ్ థాల్మియా అంటే డ్రైనెస్ ఆఫ్ లాక్రిమల్ గ్లాన్స్, డ్రైనెస్ ఆఫ్ ది ఐ డ్యూ టు ల్యాక్ ఆఫ్ లాక్రిమల్ గ్లాన్స్. లాక్రిమల్ గ్లాన్స్ ఉంటాయి మన కంట్లో, ఆ లాక్రిమల్ గ్లాన్స్ వాట్ దే విల్ డూ, దే విల్ సెక్రెట్ ద టియర్స్ టు క్లీనింగ్ ఆఫ్ దర్ ఐస్. సో ఆ లాక్రిమల్ గ్లాన్స్ అనేటి డ్రై అప్ అయిపోతాయి. డ్రై అప్ అయిపోయి ఏమవుతుందంటే, సమ్ టైమ్స్ ద బ్యాక్టీరియా గో అండ్ సెటిల్ ఓవర్ దేర్, మన కంట్లోనే ఉండిపోతుంది. ఎందుకంటే లాక్రిమల్ గ్లాన్స్ లేవు కాబట్టి టియర్స్ సెక్రెట్ అవ్వవు. టియర్స్ సెక్రెట్ అవ్వకపోతే ఏమవుతుంది, ఈజీగా ఏదైనా బ్యాక్టీరియా మన కంట్లో పడింది అనుకోండి, అక్కడ అది కాపురం పెట్టేస్తుంది అనమాట. సో ఫర్ దాట్ వీ కెన్ గెట్ ద డిసీజ్ కాల్ జిరాఫ్ థాల్మియా. అండ్ కార్నియా ఫెయిల్యూర్, కార్నియా కూడా వన్ టైప్ ఆఫ్ డిసీజ్. అండ్ స్కేలీ స్కిన్, దట్ ఈస్ విల్ బి యాక్చువల్లీ వీ కెన్ స్కిన్ డ్యూరింగ్ వింటర్ సీజన్. వింటర్ సీజన్ లో చూసే ఉంటారు మీరు ఎలా ఉంటుందో స్కిన్ అనేది కదా. సో ఆయిల్ అంతా వెళ్ళిపోయి మన మాయిశ్చర్ అంతా పోయేసేసి ఎంత అంటారు, వాట్ యు కెన్ సే, గరుకు గరుకుగా. సో వీ కెన్ కాల్ దట్ యాజ్ ద స్కేలీ స్కిన్. ఓకే, సో దీస్ ఆర్ ది ఇన్ఫర్మేషన్ రిగార్డింగ్ టు ద వైటమిన్ ఏ. కెమికల్ నేమ్ ఫర్ వైటమిన్ ఏ ఈజ్ రెటినాల్. ఓకే, అండ్ సోర్సెస్ యూ కెన్ రిమెంబర్ వన్ ఆర్ టూ, సిట్రస్ ఫ్రూట్స్, గ్రీన్ లీఫీ వెజిటేబుల్స్ లైక్ దట్. Deficiency diseases, lack of vitamin A, what the disease you can get? Lack of vitamin A, you can get the disease, eye diseases and skin diseases. What are those symptoms? Symptoms, ఏం ఉంటాయి ఐ డిసీజ్ కైతే, స్కిన్ డిసీజ్ కైతే ఏం సిమ్టమ్స్ ఉంటాయి? నైట్ బ్లైండ్నెస్, జిరాఫ్ థాల్మియా, కార్నియా ఫెయిల్యూర్ అండ్ స్కిన్ డిసీజెస్. రిమెంబర్, యూ హ్యాడ్ రిమెంబర్ ఇన్ యూర్ టెక్స్ట్ బుక్ దే విల్ బి గివెన్ బ్యూటిఫుల్లీ. వన్స్ గో త్రూ ఇట్ అండ్ లెట్ వీ సీ ది సి వైటమిన్. Sorry, first we'll see the fat soluble vitamins. A is completed. Next we'll see the D vitamin. The chemical name for D vitamin is calciferol. You have to remember, ma, definitely these chemical names, calciferol. The chemical name for of vitamin D is calciferol. So what are the sources? Eggs, liver, curd or yogurt, okay, milk. And here they had given chicken or mutton, fish and some oil seeds. If you'll take them as the sources, food as the sources, you can get the vitamin D. If you won't take them properly, what the diseases we can get? What are the diseases? What are the deficiency diseases we can get due to lack of vitamin D?
most probably rickets in children, osteomalacia in adults. Two types unnai rickets ante pillalku vachesi bones anedi sariga form avaka bend ayyante, that bones will be very soft, bend ayyante and bolex laga dodikal antaru chudandi ala untundi vila kaallu anedi. Osteomalacia ade peddallo kuda ostund anamata, they will suffer with some bony diseases. Osteomalacia will be not taking for a long time of disease. D vitamin sariga ekkuva iskokapothe pedda vallo kuda osteomalacia vachestundi ante mokalu aragadamu ledante venaka backbone vachesi trouble ivvadamu ivanni jarugutu untayi. So what are the symptoms for it? Improper formation of the bones. Bone pillaliki special ga D vitamin gaani proper ga iskokapothe bones anedi sariga form avavu, they will be form like a bent. ओके नाक्नीस अंटे मन मोचिपल मामूल निलबड़े चूँ सपरेट गा उंटाई कानी हू एवर सफरिंग विथ द विटामिन डी दे विल बी हैविंग अ बोन्स रेंडु तगुलता व्हाट यू कैन से मोकाल रेंडु कूडा मन नीस अनेटी रेंडु तगुलता उंटाई दानि अदि अन्नानु कदा बोलेक्स अनेसी. नेक्स्ट स्वेलन रिस्ट मन मणिकट्टु कूडा वास्तुंदी. నెక్స్ట్ డిలేడ్ డెంటిషన్ అంటే పళ్ళు రావడం, పళ్ళు ఊడిపోయింటే కొంతమంది పిల్లలకి కానీ రావు త్వరగా, ఓకేనా? సో వాళ్ళకి డెంటిషన్ సరిగ్గా పళ్ళు త్వరగా రావట్లేదు, అలాగే త్వరపళ్ళు పెట్టుకుని ఉంటారు. సో వాళ్ళకి అలా రాలేదు అంటే దే బికాస్ ఆఫ్ వైటమిన్ డి. నెక్స్ట్ వీక్ బోన్స్. సో దీస్ ఆర్ ది సింప్టమ్స్ ఆఫ్ వైటమిన్ డి. సో ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ డి ఈజ్ క్యాల్సిఫెరాల్. ద సోర్సెస్ ఆర్ ఎగ్స్, లివర్, మిల్క్, ఫిష్ అండ్ ఆయిల్ సీడ్స్. And what are the deficiency diseases? What will happen if you won't take the vitamin D? Especially in the children, we can get the rickets. And in the, what you can say, adults, we can see the osteomalacia. Osteomalacia, they'll suffer with the osteomalacia. What are the symptoms for it? What are the symptoms means here? What you can say, improper formation of bones, weak legs, weak bones, knock knees, delayed dentition. So these are the some of the diseases which we'll be seeing, okay, in a vitamin D deficiency. Okay, next vitamin E, next fat soluble vitamin, that is the vitamin E. So the what you can say, the scientific name, the chemical name for vitamin E is, the chemical name of vitamin E is tocopherol. Tocopherol, the chemical name of vitamin E is tocopherol. Okay, what are the sources here? Here sources will be fruits, vegetables, sprouts, meat, egg, sunflower oil. Meat, egg, sunflower oil, they are all common. Okay, remember, with fruits, vegetables and sprouts. Mulketna vitnal. Okay. And what are the deficiency diseases if you won't take the vitamin E? Fertility disorders, especially whoever not taking the vitamin E for a long time, they will be suffer with the fertility disorders. Okay, what are those fertility disorders? Eight symptoms into sterility in males, they can't able to reproduce the eggs. That means in them the sperm count will be reduced. Sperms, the male reproductive, what you can say, male reproductive gamete is sperm. A sperm count ani tagipothundi. In the women, the abortions will be frequently, they'll get the abortions in female. Okay, well, like repeated ga abortion avutundi ante maybe due to vitamin E deficiency. Okay, na ade magavallalaithe sperm count ani tagipothundi. Okay, and last fat soluble vitamin is, that is the vitamin K. That is the chemical name for vitamin K is phylloquinone. The chemical name for vitamin K is phylloquinone. Okay, so here what are the sources? Green leafy vegetables, milk. Okay, here they had given a what you can say, avocado. Okay, kiwi, they had given walnut, they had given, okay, and amla, and also banana. So you can remember any three sources are more enough. So the main deficiency disease is blood clotting. Okay, vitamin K is useful for blood clotting. Manaki edaina sudden injury ayind ankonde, within 3 minutes the blood has to be clot.
లేదనుకోండి ఏమవుతుంది, ఏదైనా సడన్ గా యాక్సిడెంట్ జరిగి ఉంటుంది, ఎక్కడైనా అంబులెన్స్ రావడానికి ఒక గంట పడుతుంది. అలోగా బ్లడ్ నువ్వు కట్టాలా, గొట్ట కట్టాలా, అన్ని కట్టుకోవాలి, ఇవన్నీ చేసుకోవాలి, ఫస్ట్ ఎయిడ్ చేసుకోవాలంటే అక్కడ మనకి పాసిబిలిటీ లేదు. లేనప్పుడు ఏం చేస్తుంది, మన బాడీ తనంతకు తాని ఇట్ హ్యాస్ టు బి స్టాప్ ద బ్లడ్ బ్లీడ్ ఫ్రమ్ ద బ్లీడింగ్, బ్లీడ్ అవ్వకుండా చూసుకోవాలి. ఎలాగా, విత్ ద హెల్ప్ ఆఫ్ ద వైటమిన్ కే. నాచురల్ యాంటీకోయాగులెంట్ కూడా ఉంటుంది మన బాడీలో, హెపారిన్ అనేది. ఆ హెపారిన్ కూడా క్లాట్ చేస్తుంది బ్లడ్ ని బ్లీడ్ అవ్వకుండా. దాంతో పాటు ఇట్ విల్ ఆల్సో టేక్ ద హెల్ప్ ఆఫ్ ద వైటమిన్ కే. వైటమిన్ కే కూడా ఇట్ విల్ ఆల్సో హెల్పింగ్ ఇన్ ద బ్లడ్ క్లాటింగ్. సో 3 to 5 minutes లోపల మనకి, 3 to 6 minutes లోపల బ్లడ్ క్లాట్ అవ్వలేదు. వెన్ ఎవర్ ఇట్ విల్ బి ఎక్స్పోజ్ టు ద ఎయిర్, దట్ పర్సన్ ఈస్ సఫరింగ్ విత్ సమ్ అదర్ డిసీజెస్. ఒకవేళ బ్లడ్ అనేది బయటకు ఎక్స్పోజ్ అయినప్పుడు 3 to 6 minutes లోపల మనకి బ్లడ్ క్లాట్ అవ్వలేదు అంటే అతనికి ఏదో ఒక డిసీజ్ ఉన్నట్టు, మేబీ డ్యూ టు డిఫిషియన్సీ ఆఫ్ వైటమిన్ కే ఆర్ సమ్ అదర్ జెనెటికల్ డిసీజెస్, మేబీ క్యాన్సర్ లైక్ దట్. ఓకే, ఎవ్రీ టైమ్ వీ క్యాన్ సే దట్ ఈస్ అ వైటమిన్ కే డెఫిషియన్సీ. ఎప్పుడు బ్లడ్ క్లాట్ అవ్వలేదంటే వైటమిన్ కే డెఫిషియన్సీ అని మనం ఎప్పుడు వి కాంట్ ప్రూవ్. సమ్ టైమ్స్ ఇట్ విల్ బి జెనెటికల్ డిసీజ్, బట్ మోస్ట్ ప్రాబబ్లీ ఇట్ విల్ ఆల్సో ఇన్వాల్వింగ్ ఇన్ ద బ్లడ్ క్లాటింగ్. సో వాట్ ఆర్ ద సిమ్టమ్స్? డిలే ఇన్ ద బ్లడ్ క్లాటింగ్ ఆర్ ఓవర్ బ్లీడింగ్. వైటమిన్ కే ల్యాకింగ్ ఉందనుకోండి, ఓవర్ బ్లీడ్ అవుతుంది మనిషి బాడీలో ఉన్న బ్లడ్ అంతా కూడా, అది అంబులెన్స్ వచ్చే లోపల మొత్తం కారిపోయి హీ విల్ మేబీ సమ్టైమ్స్ హీ విల్ గో టు ద అన్కాన్షియస్ ఆర్ సమ్టైమ్స్ హీ విల్ బి డెడ్. ఓకే, సో వీఆర్ నాట్ సపోజ్ టు టేక్ దట్ మచ్ ఆఫ్ రిస్క్. సో ఫర్ దట్ vitamin K, if we take the enough amount of vitamin K, we can protect ourselves. Okay, so these are the fat soluble vitamins, vitamin A, vitamin D, E and K. Next we'll move to the water soluble vitamins, that is the first we'll see the vitamin C. So the chemical name for vitamin C is ascorbic acid. Remember me, every time they ask regarding to the vitamin C, ekko sarlu adugutadu one mark gaani 2 months gaani that chemical నేమ్ అడుగుతాడు, దాని సోర్సెస్ అడుగుతాడు, డెఫిషియన్సీ డిసీజెస్ అడుగుతాడు, లేదంటే సిమ్టమ్స్ అడుగుతాడు. ఓకేనా? సో విల్ బి హ్యావ్ టు బి రెడీ. సో ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ సి ఈస్ ఆస్కార్బిక్ యాసిడ్. ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ సి ఈస్ ఆస్కార్బిక్ యాసిడ్. అండ్ నెక్స్ట్ హియర్, వాట్ ఈస్ ద డెఫిషియన్సీ డిసీజ్? వాట్ ఈస్ ద డెఫిషియన్సీ డిసీజ్ వి కెన్ గెట్ వెన్ ఎవర్ విల్ సఫర్ విత్ ద వైటమిన్ డి డెఫిషియన్సీ? ఏమొస్తుంది? సో ద డిసీజ్ వి కెన్ కాల్ ఇట్ యాజ్ ఏ స్కర్వి. సో వి కెన్ కాల్ దట్ డిసీజ్ యాజ్ ఏ స్కర్వి. సో డ్యూ టు ల్యాక్ ఆఫ్ వైటమిన్ సి, డ్యూ టు ల్యాక్ ఆఫ్ వైటమిన్ సి వాట్ ద డిసీజ్ వి కెన్ గెట్ మీన్స్ స్కర్వి. సో వాట్ ఆర్ ద సిమ్టమ్స్ ఫర్ స్కర్వి? స్కర్వికి సిమ్టమ్స్ ఏంటి? డిలే ఇన్ హీలింగ్ ఆఫ్ బోన్స్ అండ్ ఫ్రాక్చర్ ఆఫ్ బోన్స్. మెత్తగా ఉంటాయి బోన్స్, ఊకే మాటి మాటికి ఫ్రాక్చర్ అవుతూ ఉంటాయి, చాలా సాఫ్ట్ గా ఉంటాయి బోన్స్. హీలింగ్ ఆఫ్ బోన్స్, ఎవరైనా దెబ్బలు తగిలినాయి అనుకోండి, ఆ పుండ్లు మానటానికి చాలా టైం పడుతుంది, నాట్ బ్లడ్ క్లాటింగ్. ఇక్కడ గెట్ ద డిఫరెన్స్ బిట్వీన్ వైటమిన్ కే అండ్ సిఎమ్. అక్కడేమో బ్లడ్ బ్లీడింగ్ వైటమిన్ కే, వైటమిన్ సి ఏంటిదంటే పుండ్లు, వూన్స్ అంటే పుండ్లు. డిలే ఇన్ హీలింగ్ ఆఫ్ ది వూన్స్, పుండ్లు మానడానికి టైం పడుతుంది అంటే దే విల్ బి సఫరింగ్ విత్ ద వైటమిన్ సి. సో దిస్ ఈస్ అబౌట్ ద వైటమిన్ సి. ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ సి ఈస్ ద ఆస్కార్బిక్ యాసిడ్. డెఫిషియన్సీ సిట్రస్ ఫ్రూట్స్, మోస్ట్ ప్రాబబ్లీ వైటమిన్ సి అంటే సోర్సెస్ ఏంటిది? సిట్రస్ ఫ్రూట్స్, ఆమ్ల, ఓకే, అండ్ సమ్ గ్రీన్ లీఫీ వెజిటబుల్స్, స్ప్రౌట్స్ లైక్ దట్ వీ కెన్ సీ. సో మోస్ట్ ప్రాబబ్లీ వీ కెన్ సే ద సిట్రస్ ఫ్రూట్స్. అండ్ డెఫిషియన్సీ, డ్యూ టు ద డెఫిషియన్సీ విటమిన్ సి వాట్ ద డిసీజ్ వీ కెన్ గెట్ మీన్స్ స్కర్వీ డిసీజ్ వీ కెన్ గెట్. సిమ్టమ్స్ డిలే ఇన్ ద వూండ్ హీలింగ్ అండ్ ద వన్ ఇస్ వాట్ యూ కెన్ సే దట్ ఫ్రాక్చర్ ఆఫ్ బోన్స్. అండ్ నెక్స్ట్ వన్ విల్ మూవ్, దట్ ఈస్ ద బి విటమిన్ బి. సో ఇన్ ద బి B1 విటమిన్. సో ద కెమికల్ నేమ్ ఆఫ్ B1 విటమిన్ ఈస్ థయామిన్. అమ్మా థయామిన్, రిమెంబర్ కెమికల్ నేమ్స్ ఆర్ వెరీ ఇంపార్టెంట్ హియర్. సో విటమిన్ బి కెమికల్ నేమ్ ఇస్ థయామిన్. ద సోర్సెస్ సీ హియర్ ద సోర్సెస్. సోర్సెస్ ఇక్కడ కామన్ గా మిల్క్, ఎగ్స్, సిరీల్స్, వెజిటబుల్స్, మీట్, ఫిష్, ఎగ్స్. ఇంకా చెప్పాలంటే మనం తాగే గంజిలో కూడా విటమిన్ బి అంటే రైస్ లో ఉంటుంది ఎస్పెషల్ గా. అందుకే సమ్ ఆఫ్ ది పర్సన్స్ నవేడే సరే ఇంతకుముందు ఏం చేసేవాళ్ళంటే గంజినంతా తీసేవాళ్ళు, పారబోసేవాళ్ళు, బట్ దట్ ఈస్ రిచ్ ఇన్ విటమిన్స్ అని అంటూ ఉంటారు. ఏది రిచ్ అక్కడ అంటే B1 విటమిన్.
అందుకే ఇప్పుడు రైస్ కుక్కర్స్ వల్ల లాభం ఏంటిది అంటే దెర్ ఈస్ నో ఛాన్స్ టు డ్రైన్ అవుట్ ద రైస్ రైస్ వాటర్ మనం అక్కడ డ్రైన్ అవుట్ చేయడానికి వీలు లేదు అక్కడ కదా సో ఎవరైనా ఇంకా అన్నం వంచుతూ ఉంటే చెప్పండి మీ పేరెంట్స్ కి రిపీటెడ్ గా కూడా గడగకూడదు ఇంకా బియ్యాన్ని వచ్చేసి రిపీటెడ్ గా గడగకూడదు వన్ ఆర్ ఒకసారి రెండు సార్లు గడగాలి మనం రిపీటెడ్ గా కడిగామనుకోండి దాంట్లో ఉన్న B1 వైటమిన్ అనేది వెళ్ళిపోతుంది ఓకే సో డెఫిషియన్సీ డిసీజెస్ డ్యూ టు ల్యాక్ ఆఫ్ B1 వైటమిన్ వీ కెన్ గెట్ ద డిసీజ్ కాల్ బెరీబెరీ ఇంకా ఏంటి సిమ్టమ్స్ ఇక్కడ అంటే వామిటింగ్స్ ఫిట్స్ లాస్ ఆఫ్ ఎపిటైట్ ఆకలి తగ్గిపోవడము డిఫికల్టీ ఇన్ బ్రీతింగ్ పెరాలసిస్ సో ఇవన్నీ కూడా B1 వైటమిన్ నెక్స్ట్ B2 వైటమిన్ ద కెమికల్ నేమ్ ఆఫ్ B2 వైటమిన్ ఇస్ రిబోఫ్లావిన్ ద కెమికల్ నేమ్ ఆఫ్ B2 వైటమిన్ ఇస్ రిబోఫ్లావిన్ సేమ్ సోర్సెస్ మిల్క్ ఎగ్స్ మీట్ కిడ్నీ గ్రీన్ లీఫీ వెజిటబుల్స్ సో నో నీడ్ టు వర్రీ అబౌట్ ద సోర్సెస్ ఇయర్ మనకు సోర్సెస్ కొన్ని గుర్తు పెట్టుకోండి ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ లేదు మనకు తెలియాలి అంటే యూ హెన్ గో త్రూ ద టెక్స్ట్ బుక్ వన్స్ రిగార్డింగ్ టు ద సోర్సెస్ అండ్ డెఫిషియన్సీ డిసీజెస్ డ్యూ టు ల్యాక్ ఆఫ్ B2 వైటమిన్ వీ కెన్ గెట్ ద డిసీజ్ కాల్ గ్లాసైటిస్ వీ కెన్ గెట్ ద డిసీజ్ గ్లాసైటిస్ అమ్మ సో వాట్ ఆర్ ద సిమ్టమ్స్ ఆర్ గ్లాసైటిస్ అంటే నోటి పూత కొంతమంది నోటి పూత వస్తుంది ఓకేనా నెక్స్ట్ మౌత్ క్రాక్స్ వస్తుంటాయి కార్నర్స్ కి నేను చాలా మంది చూస్తూ ఉంటాను మీకు మౌత్ క్రాక్స్ వస్తూ ఉంటాయి నెక్స్ట్ వచ్చేసి ఫోటోఫోబియా అంటే సన్ లైట్ కి వెళ్తేనే వాళ్ళ కళ్ళు అనేటివి మంట పుడతా ఉంటాయి సో దట్ ఈస్ ద ఫోటోఫోబియా నెక్స్ట్ స్కేలీ స్కిన్ స్కిన్ కూడా ఆయిల్ ఉండకుండా ఎప్పుడు డ్రై అప్ అయిపోతూ ఉంటుంది సో దీస్ ఆర్ ద సిమ్టమ్స్ ఆఫ్ వైటమిన్ B2 నెక్స్ట్ B3 ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ B3 ఈస్ నియాసిన్ ఓకే నియాసిన్ అమ్మ ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ B3 ఈస్ నియాసిన్ ఓకే ద సోర్సెస్ ఆర్ కామన్ హియర్ కిడ్నీ లివర్ మీట్ ఎగ్స్ ఫిష్ ఓకే అండ్ ఆయిల్ సీడ్స్ సో డెఫిషియన్సీ ఆఫ్ వైటమిన్ B3 వెరీ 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 ఇంపార్టెంట్ ఎవ్రీ టైమ్ దే లాస్ట్ ఫర్ 1 or 2 మార్క్స్ సో దట్ ఈస్ ద పెల్లాగ్రా డెఫిషియన్సీ ఆఫ్ వైటమిన్ B3 ఈస్ పెల్లాగ్రా సో వాట్ ఆర్ ద సిమ్టమ్స్ ఫర్ పెల్లాగ్రా డర్మటైటిస్ డయేరియా లాస్ ఆఫ్ మెమరీ స్కేలిస్ డర్మటైసిస్ అంటే స్కిన్ డిసీజెస్ డయేరియా మీన్స్ స్టమక్ దట్ ఈస్ మోషన్స్ యూ కెన్ సే మోషన్స్ అండ్ వామిటింగ్ అండ్ స్కేలిస్ లాస్ ఆఫ్ మెమరీ ఆల్సో డ్యూ టు డెఫిషియన్సీ ఆఫ్ వైటమిన్ B3 నెక్స్ట్ వైటమిన్ బి సిక్స్ హియర్ అదర్ ద కెమికల్ నేమ్ ఆఫ్ వైటమిన్ B6 ఇస్ పైరిడాక్సిన్ మా సోర్సెస్ హియర్ ఇస్ సీరియల్స్ ఆయిల్ సీడ్స్ వెజిటబుల్స్ మిల్క్ మీట్ ఫిష్ ఎగ్స్ ఎట్సెట్రా హియర్ యూ హ్యాడ్ రిమెంబర్ వాట్ ఆర్ ద డెఫిషియన్సీ డిసీజ్ డెఫిషియన్సీ డిసీజ్ ఆఫ్ వైటమిన్ B6 యూ కెన్ గెట్ దట్ ఈస్ ద అనేమియా ఆల్ ఆఫ్ యూ నోన్ దట్ అనేమియా అంటే ఏంటో అందరికీ తెలుసు ఓకే సో వాట్ ఆర్ ది సిమ్టమ్స్ వెన్ విల్ గెట్ దిస్ వైటమిన్ బి సిక్స్ డెఫిషియన్సీ మీన్స్ హైపర్ ఇరిటబుల్ ఇరిటేటింగ్ గా ఉంటారు వాళ్ళు నాసియా అంటే వామిటింగ్ వచ్చినట్టు ఉంటుంది రాదు నెక్స్ట్ వామిటింగ్స్ ఫిట్స్ సో దీస్ ఆర్ ది సమ్ ఆఫ్ ది డిసీజెస్ సమ్ ఆఫ్ ది సిమ్టమ్స్ ఫర్ B6 వైటమిన్ నెక్స్ట్ వెరీ వెరీ ఇంపార్టెంట్ అమ్మా B12 వైటమిన్ ఇట్ వోంట్ హ్యావ్ ద సోర్సెస్ మన మామూలుగా సోర్సెస్ ఉండవు బయట నుంచి అంటే అవసరం లేదు వై బికాస్ అవర్ ఇంటెస్టైనల్ బ్యాక్టీరియా ఓన్లీ క్యాన్ ఏబుల్ టు ప్రొడ్యూస్ ద B12 వైటమిన్ అందుకే యాంటీబయాటిక్స్ ఎక్కువ వేసుకోకండి అని అంటారు ఎందుకంటే మన యాంటీబయాటిక్స్ ఎక్కువ వేసుకుంటే మన ఇంటెస్టైన్ లో ఉన్న బ్యాక్టీరియా చచ్చిపోతుంది చచ్చిపోవడం వల్ల వీ కాంట్ గెట్ ద న్యాచురల్లీ B12 వైటమిన్ సో డెఫిషియన్సీ ఆఫ్ వైటమిన్ B12 వైటమిన్ వీ కెన్ గెట్ ద డిసీజ్ కాల్ సైనోకోబాలమైన్ సారీ ద కెమికల్ నేమ్ ఆఫ్ B12 ఇస్ సైనోకోబాలమైన్